ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް ނަޖްމާ ބައްދަލުކޮށްލިން. މި ހަފްތާގަ މި ފަށަނީ އަލްފާޟިލް ސާކިރާ އިބްރާހިމް ނައީމް ލިޔުއްވާފާ ވާހަކަ މަންމަ. މިރޭ އަޅުގަނޑު މި ފަށަނީ އަލްފާޟިލް ސާކިރާ އިބްރާހިމް ލިޔުއްވާފާވާ ވަރަށް އަސަރުގަދަ އަދި ޢިބްރަތްތެރި ވާހަކައެއް. ވާހަކައިގެ ނަމަކީ ކުރިންވެސް ދެންނެވިހެން މަންމަ. މަންމަ ވާހަކަފޮތުގަ ވާހަކަ ފެށުމުގެ ކުރިން ލިޔުއްވާފާވާ ވާހަކަކޮޅުގެ ތަންކޮޅެއް މި ދަންނަވާލަނީ، ވާހަކައެއް ގެނެސްދޭ އިތުރު ފުރިހަމަކަމެއްގެ ގޮތުން. އާދެ، މި ވާހަކަޔަކީ ނައީމް ނޫނަތޮޅުގެ މާފަރަށް ކުރެއްވި ހަނދާން ނެތުމެއް ނެތް ދަތުރުގަ އޭނާ ލިޔުއްވި ވާހަކައެއް ކަމާ، ވާހަކަ ލިޔުއްވުމަށްޓަކާ މާފަރުގެ ރީތި ތުނޑީގަ އޭނާ ފުރަތަމަ ދުވަހު ހޭދަކުރެއްވި ވަގުތުކޮޅުގެ ހަނދާންތައް ލިޔުއްވާފާވާ ދެތިން ސޮފްހާއަކުން ތަންކޮޅެއް ވެސް ދަންނަވާލާނަން. އޭނަ ލިޔުއްވާފާވޭ، ހޫނުގަދަ ދިލަ އުދާސް މެންދުރެއްގަ ރަށްދަކަ އަވިން ދޮންވެފާވާ އަތިރިމައްޗަކުން ލިބޭ ފިނި ހިޔާކޮޅެއްގަ މަޑުކޮށްލެވޭ ވަގުތު ކޮންމެސް އިޝްޤީ ވާހަކައެއްގެ ޚިޔާލު ހިތުގަ އުފެދިގަތުމަކީ، އަދި އެ ވާހަކައެއްގެ ރަނގަޅަށް ނުގުޅި ބުރިބުރިވެފާ ހުންނަ މަންޒަރުތައް ހަމަ ދިމާއަށް ފެންނަހެން ހިތަށް ސިފަވަމުން އައުމަކީ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑަށް ދިމާވާ ގޮތެކޭ. އޭނަ ލިޔުއްވާފާވޭ، އަޅުގަނޑުގެ ހަޔާތުގަ އައި އެކިއެކި ދުވަސްވަރު ކުރެވިފާ ހުރި އެކިއެކި ދަތުރުތަކުގަ މަޑުކޮށްލެވުނު މިދެންނެވި ހިތްފަސޭހަ އަދި ހަނދާން ނެތުމެއް ނެތް އަތިރި އަތިރިމަތިން ހިތުގަ އުފެދުނު ޚިޔާލުތައް ހިތުގަ ގަރުބަގަނެގެން އެހެން އޮވެ ވިހޭ ބައެއް ވާހަކަ އަޅުގަނޑުގެ ނަމުގަ އެބަ ހުއްޓޭ. އޭގެ ތެރެއިން ބައެއް ވާހަކަ ވިހެއީ ދުވަސް ފުރޭ، އަނެއްބައި ވާހަކަ ދުވަސް ނުފުރޭ، އަނެއްބައި ވާހަކަ ގަދަކަމުން ވިއްސަން ވެސް ޖެހުނޭ. އަދި އަނެއްބައި ވާހަކަ އެއްބުރި ތުރުވެފަ އެހެން އޮތް ގޮތަށް މަރުވެ ދިޔައީއޭ. މިގޮތުން ހަނދާން ކޮށްލާއިރު، ލޭކް ޝިޕަރުގެ ރާޅުތައް، އިންތިޒާރު، މަޖުބޫރު، ހުރަސް، އެންމެ ކައިރީގައޭ، އެހެނަސް އެންމެ ދުރުގައޭ، ހިކެމުންދާ ގަހާއޭ، ލޭކޯރެއްގެ ތެރެއިން، އަދި ޗާޕު ނުކުރެވި ހުރި ވާހަކަތަކުގެ ތެރެއިން ލޭ ހިލޭ ޒަޚަމް، މާރަނަ، އެކަނި އިންނައިރު، މާފަރުގެ ހަނދުވަރު އަދި މަރިޔަމް، މިއިން ކޮންމެ ވާހަކަޔަކީ ވެސް ކުރިން ދެންނެވި ކަހަލަ އަތިރިމައްޗަކުން އަޅުގަނޑުގެ ހިތުގަ އުފެދުނު ޚިޔާލެއްގެ މައްޗަށް ލިޔެފާވާ އިޝްޤީ ވާހަކައެކޭ. ދެން އޭނާ ލިޔުއްވާފާވޭ، އެއީ އިރުވާ މޫސުމްގެ ވައިމަޑު ހޫނުގަދަ ދުވަހެއްގެ މެންދުރެކޭ. އެ ސާފު ހުދު ދޮންވެލިގަނޑުން އަޅުގަނޑުގެ ފައި ޖެހުމާއެކު، އަދި ވަކި ގޮތެއް އަޅުގަނޑަށް ނިންމާ ނުލެވިގެން އުޅެނިކޮށް، އަޅުގަނޑުގެ އަމިއްލަ ޒަމީރާ ހިތް ވަޢުދުތަކެއްވެ ނިންމާލާފިޔޭ. އެއީ ހަމަ އަވަހަށް އެރަށުގަ އޮންނަ ރީތި ތުނޑިއަށް ދިޔުމަށޭ. އެ ހިސާބުގެ އެއްގަމުން ރީތި ހިޔާކޮޅެއް ހޯދާލުމަށޭ. ދެން ލަސްނުކޮށް ކޮންމެވެސް ރީތި ވާހަކައެއް ލިޔެލުމަށޭ. އާދެ، ނައީމް ފޮތުގެ ފެށުމުގަ އެ ގޮނޑުދޮށަށް ދުރުވެ އޭނާ ޚިޔާލު ކުރެއްވި ގޮތް ވަރަށް ތަފްސީލްކޮށް ލިޔުއްވާފާވޭ. މި ރީތި މަންޒަރު ދުށުމުގަ އެތައް އިރެއްވަންދެން އިންއިރުވެސް، އެހެންނާ އެފަދަ ވަގުތުތަކުގަ އަޅުގަނޑުގެ ޚިޔާލަށް އައިސް އުޅޭ އިޝްޤީ ވާހަކަތަކުގެ ޖިންނީގެ ހަމަ ޚަބަރެއްވެސް ނުވިޔޭ. އަޅުގަނޑުގެ ހިތުގަ ހިނގަމުންދަނީ މުޅިން އެހެން ޚިޔާލުތަކެކޭ. ކުރިމަތީގަ އޮތް ރީތި މަންޒަރުތައް ރީތިވީ ވަރަކަށް، އޭގެ ތެރެއަށް ގެއްލެން އުޅުނު ވަރަކަށް އަޅުގަނޑު ހަނދާންވަމުން ދިޔައީ، މި އެކަނިވެރި ދަތުރުގަ އަޅުގަނޑަށް އެމީހަކާ ވަކިވާން ޖެހިފާވާ އަޅުގަނޑުގެ ލޮބުވެތި މަންމައޭ. އާދެ، މި ވާހަކަ ލިޔުއްވި ގޮތް ދެން އޭނާ ލިޔުއްވާފާވޭ. މަންމަ މި ވާހަކަ އަޅުގަނޑު ލިޔުނީ މައިންބަފައިން ޚާއްޞަކޮށް މައިން ދަރިން ބޮޑުކުރުމަށް ކުރާ މަސައްކަތާ، އުފުލާ ބުރަޔާ އުޅޭ ހާލު ހިތަށް އަރުވާ، އަމިއްލަ ނަފްސަށްޓަކާ ލަދުވެތިކަން އިޙްސާސް ކުރަމުންނޭ. އަދި ބައެއް ދަރިން އެދަރިންގެ މައިންނާ މެދު ހިތާ ނިކަމެތި ހިތުންތައް ހިތަށް އަރުވާ، އަމިއްލަ އަޚްލާގަށްޓަކާ މޮޅިވެރިކަން އިޙްސާސް ކުރަމުންނޭ. އަދި މައިންބަފައިންނަށް ނުބައިކޮށް ހިތާ ދަރީންނަށް މާތް ﷲ ގެ ޙަޟްރަތުން ހުރި ނުބައި ވޭނީ ޖަޒާ ހިތަށް އަރުވާ، އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔަށް، ޚާއްޞަކޮށް މަންމަޔަށް، އެ މަންމަޔާ ބައްޕަގެ ޙައްޤު އަދާކުރަންވީވަރަށް ގާތަށްވެސް އަދާ ނުކުރެވޭ ކަމަށްޓަކާ، އަމިއްލަ ޙާލު ހިތަށް އަރުވާ ބިރުވެރިކަން އިޙްސާސް ކުރަމުންނޭ. އަޅުގަނޑުގެ މި ވާހަކަފަތް އެކިއެކި މައިންބަފައިންގެ އިޝާރާތްތަކަށް ވިޔަސް، އެމީހުންގެ ދަރިން ކިޔާލާ އެކަމުން އެ ދަރިންނަށް ސަލާމަތުގެ އަލިމަގުން ދަތުރު ކުރެވުމުގެ މައްޗަށް ކިތަންމެ ކުޑަނަމަވެސް ފައިދާއެއް ކޮށްފިނަމަ، އަޅުގަނޑުގެ މި ވާހަކަ ލިޔުމުގެ އެންމެ ބޮޑު މަޤްޞަދު ޙާޞިލްވީއޭ. އާދެ، ވާހަކަޔާގެން ކުރިއަށް ދާނަން. ތެޔޮ ފެންލެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ. ހެޔޮކޮށް ހިތާ މަރުވެސް ބަލާ ހޭ ހަންފަށެއް ކޮށްދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މިއީ ކަންތައް ހިނގާ ހަމަ އާދައޭ. ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ. ކެޔޮގަނޑު ކަނޑާލީމާ ގަހުގެ ދެން ބޭނުމެއް ނޯންނާނެޔޭ. ތަރިތައް ކިތަންމެ ވިދިނަމަވެސް، އުޑުމަތީގަ ހަނދު ނެތީމަ ހިތްއެދޭ އުފާވެރިކަމެއް ނެތް. 14، 15ގެ އިރާކޮޅެއްގައި ހުންނަ ހިތްފަސޭހަކަމެއް ނެތް. މުޅި ދުނިޔެ މިވަނީ ފަޅުވެފަ. އެ ރީތި ހަނދުވަރުދޭ ރޭތައް ހަނދާންވީމަ، މިކަހަލަ ރޭރޭ ވަނީ ހިތްދަތި. އެ ހިތްފަސޭހަކަމާ މި ހިތްދަތިކަން މިއީވެސް ކަލާނގެ ކުޅަދުންވަންތަވެރިކަން. އުމުރުން 30އަކަށް އަހަރުވީ އަންހެނަކު އޭނާގެ ގޭގެ ބަދިގޭ ދޮރުކަނީގާ ލެނގިލާގެން އުޑުމަތި ބަލަން ހުއްޓެ. އޭނާ އެހެން ހުއްޓާ އެ ބަދިގެޔާ ދިމާ ކުރިމަތީގާ ހުރި ވަރަށް އާދައިގެ ކުޑަކުޑަ ގެއެއްގެ ތެރެއިން ނުކުތް ފިރިހެނަކު މަޑުމަޑުން ދުރަށް ހިނގަމުން ގޮސް އެ ބަދިގޭގެ އުނދުނުގެ އަލިފާނުގެ އަލިކަމުގެ ތެރެއިން ނެއްޓި އަނދިރީގެ ތެރެއަށް ގެއްލިއްޖެ. ފެނުނު ފެނުމުގާ ލަފާކުރެވެނީ އޭނާ ފެންވަރާލާގެން ގައިގާ ތެޔޮލަމުން ލަމުން ނުކުމެގެން ދިޔައީ ކަމުގައި. އޭނާ ދިޔަކަމަށް ހީވަނީ މިސްކިތާ ދިމާއަށެ. ބަދިގޭގެ އުނދުން ވަރުގެ ކޮޅަށް އަނދާގެންފިޔެ. ދޮރުކަނީގާ ލެނގިލާގެން ހުރި ފާތުމަ ސިހިގެން ގޮސްފާ އުނދުނަށް ބަލާލިއެ. ތަރިތައް ކެނޑިނޭޅި ފިޔަޖެހިނަމަވެސް، ހަނދު ނެތީމަ އުޑުމައްޗަކު އުފަލެއް ނެތް. އުނދުން ވަރުގެ ކޮޅަށް އެނދިނަމަވެސް، ކައްކާނެ އެއްޗެއް ނެތީމަ މި ބަދިގެޔަކު އުފަލެއް ނެތް. އުނިޔަށް ގަރުދިޔަ ފޮދެއް. އެންމެ ހަނޑޫލާސްއެއްގެ ބައި. މުއްސަނދިންގެ ބަދިގެތަކުގެ ހިތްފަސޭހަކަމާ، މިކަހަލަ ފަގީރުންގެ ބަދިގެތަކުގެ ހިތްދަތިކަން މިއީވެސް ހަމަ ކަލާނގެ ކުޅަދުންވަންތަވެރިކަން. ފާތުމަ އަވަސްއަވަހަށް އުނދުނުގެ އަލިފާންގަނޑު މައިތިރިކޮށްލާފިޔެ. ތިން ހަތަރު ގަނޑު ދަރު ދަމާ ނެރެ ނިވާލާފިޔެ. އަދި އުނދުންމަތީގާ ހުރި ގަރުދިޔަ ތެލި ބާލާފިޔެ. އެވަގުތު ގޭތެރެއިން ކުޑަކުއްޖަކު ރޮއެގަތް އަޑު އިވިއްޖެ. އެއަޑު ހަމަ އިވުމާއެކު ފާތުމަގެ ހަރަކާތަށް އަވަސްކަމެއް އަތުވެއްޖެ. އޭނާއަށް ކުރެވޭ ނުކުރެވޭ ކަމެއްވެސް ނޭނގޭ ކަހަލައެ. ދެ ތެލީގާ ފިޔަންޖެހުމަށްފަހު ފެންއެއްޗަކަށް ދެއަތް ގަނބާލާ އަތް ދޮވެލާގެން ބިތުގާ ހުރި ފޮތިގަނޑަކުން އަތް ފޮހެލާގެން ގެޔާ ދިމާއަށް އަޅާ ދުއްވާގަތެ. އުނދުނަކާ އުނދުނެކެ، ބަދިގެޔަކާ ބަދިގެޔެކެ. ފާތުމަގެ ދަރިފުޅު ހޭލީއެ. އެހެންކަމުން އަވަސްއަވަހަށް އެ ދަރިފުޅު ތަންމަތިން ނަގާގެން އައިސް ގޭތެރޭގާ ހުރި ކުޑަވަރެއްގެ އުނދޯއްޔެއްގާ އިށީނދެފާ ހެއްލާލިއެ. އަދި އެ ހަމަހިމޭން ކަޅުފޮއި ރެޔާ ވަރަށްވެސް ގުޅޭ ކަހަލަ މޮޅިވެރި ފަރިއްސެއްގެ ތަންކޮޅެއް ކިޔާލިއެ. އަނާގެ ހިތުގާ ހިނގާތަ ކުން ވޭން، ފަނާ މިނުވެ ޖާން ހަނާވެދާ ދުވަހޭ މީ. ފާތުމަ އޭނާގެ އުމުރުން 2 އަހަރަށްދާ ކުޑަކުޑަ ދަރިފުޅު ހަސަނު ނިންދަވަނީއެ. އެ ކުޑަކުޑަ ޖިފުޓިގަނޑުގާ މިވަގުތު ވަނީ ހަމައެކަނި ފާތުމަޔާ އޭނާގެ ދަރިފުޅު ހަސަނެ. ދެން އެގޭގާ އުޅެނީ ހަސަނުގެ ބައްޕަ ފާތުމަގެ ފިރިމީހާ މޫސައެ. މޫސަ ގިނައިން އުޅެނީ ބޭރުގައެ. ކޮންމެވެސް މަސައްކަތެއްގައެ. ނޫނު ލަންދޫ ހުދަނބަރުގެއަކީ ވަރަށް ފަގީރު ދެމަފިރިއެއްކަމުގާވާ މާވަހަރު މޫސަޔާ އޭނާގެ އަންހެނުން ފާތުމަ އުޅެމުންގެންދާ ގެއެއް. މޫސަޔަށް މާވަހަރު މޫސައޭ ކިޔަނީ އޭނާއަށް ދިމާވި ވަރަށް ހިތާމަވެރި ހާދިސާއަކާ ގުޅިގެންނެ. އެއީ މީގެ ހައެއްކަ އަހަރު ކުރިން ހިނގި ކަމެކެ. މޫސަ ހޮވި 10ވަރަކަށް ރާތާ ހުރި ހުދު މާވަހަރެކެ. އެ މާވަހަރު އޭނާ ގަތުގާ އޮއްވާ ގެއްލުނީއެ. ހަމަ އެއްގޮތަކަށްވެސް ނުފެނުނެ. އެކަމުގެ ހިތާމައިގާ އޭނާ ހިސާބަކަށް މޮޔަވެސް ވިއެ. އެހެންކަމުން އެރަށުގެ މީހުން އޭނާއަށް ވަނަމަކަށް ކިޔަނީ މާވަހަރު މޫސައެ. އެގެއަށްވެސް ކިޔަނީ ހުދަނބަރުގެއެ. ގެޔަކީ ތެދުތެދަށް ދަންނަވާނަމަ، ތިން ހަތަރު މީހަކަށް ހުރިތަނުން ލުއްސާގެން ވެސް ގެންދެވޭ ފަދަ ބަލިބަލި ގޮތަކަށް ހުރި ވީރާނާ ޖިފުޓިގަނޑެކެ. ގެޔަކު މާރަނގަޅަކަށް އެނދުއައްޓެއް ނެތެ. ހުރީ ފާޑެއްގެ ދެ އޮށި އަށިގަނޑެކެ. ގޭގެ ކައިރީގާ ވަރަށް ކުޑަކުޑަ ބަދިގެގަނޑެއް ހުރޭ. ފާތުމަގެ ދެމަފިރިން އިނދެގެން އުޅޭތާ ހައެއްކަ އަހަރު ވެއްޖެ. މި ހައެއްކަ އަހަރުގެ ތެރޭގާ ހަތަރު ކުދިން ލިބިއްޖެ. އޭގެ ތެރެއިން އެންމެ ދޮށީ ތިން ބޭން ވަރަށް ޅައުމުރުގާ މަރުވީއެ. ހަތަރުވަނަ ދަރިފުޅަކީ ހަސަނެ. އެހެންކަމުން އެ ދެމަފިރިން ހަސަނު ދެކެ ވަނީ އަމަށަކު ލޯތްބެއް ނޫނެ. ހަސަނަށް ކަމެއް ވެދާނެތީ، ހަސަނު ހުންއަތުވެދާނެތީ، ހަސަނަށް ޖިންނި ސައިތާނުންގެ އުނދަގުލެއް މެދުވެރިވެދާނެތީ، އަދި ހަސަނަށް އެސްފީނާއެއް ޖެހިދާނެތީ، އަބަދާ އަބަދު އެ ދެމަފިރިން ތިބެނީ ވިސްނަ ވިސްނައެ. ނަމަވެސް ދެމަފިރިންގެ ފަގީރުކަމާ ނިކަމެތިކަމުން އެއިން ކަމަކާމެދު ކުރެވޭނޭ މާބޮޑު މަސައްކަތެއް ނޯވޭ. ކުރެވޭހާވެސް ކަމަކީ ތާއަބަދު ދުޢާ ކުރުމެ. މާތްކަލާނގެއާ ވަކީލު ކުރުމެ. މޫސަޔަށްވުރެސް ބޮޑަށް އެކަމާ އުޅެވެނީ ފާތުމަޔަށެ. ވާނީވެސް އެހެންނެ. ދަރިއެއްގެ މައްޗަށް މައިކުލުނަކީ ހުރިހާ ގޮތަކުންވެސް ގަދަ ބާރެއްކަމުން، ހުރިހާ ލޯތްބަކަށްވުރެވެސް ގަދަ ލޯތްބެއްކަމުން އެކަން ހިނގަމުންދަނީ އެގޮތަށެ. ރަށުގާ ރޯގާއެއް އުޅުނަސް އަދި ހަސަނު ހުމެއް އަޔަސް ދޭނޭކަށް ބޭހެއް އަދި މޮޅު ކާއެއްޗެއް އެދެމަފިރިންނަކަށް ނުލިބޭ. ނަމަވެސް ފެންބެރުމަށް ފަޅޯފަތް ލައިގެން ފެން ކެއްކުމާ، ބޯންދޭން ބަތްޕެންފޮދު ކެއްކުމާ، ގައިގާ ލައްވާނޭ ކާށިތެޔޮފޮދު ދޮވުމާ، މިހިރަ ކަހަލަ ކަންތައްތަކަކީ އެ ދެމަފިރިންނަށް ވެސް ކުރެވޭވަރުގެ ކަންތައްތައްކަމުން އެބާވަތުގެ ކަންތައްތައް ގެންދަނީ ކުރަމުންނެ. ބަލިވެ އުޅޭނަމަ ކައިރީގާ ހޭލާ އިނުމާ، އަބަދާ އަބަދު އެ ކުޑަދަރިފުޅުގެ ފައި މޮޑެދިނުމަކީ ފާތުމަ ރޮއެ ރޮއެފާ ކުރަމުން ގެންދާ ކަމެކެ. އެހެންކަމުން އެ ކުޑަކުޑަ ހަސަނަށް ރޭގަނޑު ފަސޭހައިން ނިދެނީވެސް ފައި މޮޑެދިނީމޭ. އެންމެ ފަސޭހައިން ނިދެނީ އޭނާގެ މަންމަ ލަވަ ކިޔާދިނީމޭ. އެގޮތަށް ފާތުމަ ކިޔާދޭ ލަވައިގެ ތެރޭގާ ގިނައިން ކިޔަނީ މާލޭގާ އެދުވަސްވަރެއްގާ ވަރަށް މަޝްހޫރުކޮށް ކިޔާ އުޅުނު ލަވައެކޭ. އެ ލަވަޔަކީ ކޮންމެސް މީހަކު ބަލިހާލެއް ޖެހިގެން ހުޅުލޭގާ އެއްފަރާތަށް ލާފާ އިން ދުވަސްވަރު އޭނާގެ ހިތާމަ ބޮޑުވެގެން ހެދި ލަވައެއްކަމަށް ބުނާ ލަވައެކޭ. އެހެން އިބާރާތަކުން ދަންނަވާ ނަމަ ހިތާމަވެރި ޣަޒަލެކޭ. ފާތުމަ ދަންނަނީ އޭގެ މައިގަނޑާ ދެ ކަޑިއެއް. އަނާގެ ހިތުގާ ހިނގާ ތަކުން ވޭން، ފަނާ މި ނުވެ ޖާން ހަނާވެދާ ދުވަހޭ މީ. އޮޅި ބުއްދި ފާގޮސް މޮޅިން ހިތާމައިން، ނޮޅިވައި މަގޭ ބެދި ތޮޅިވެސް ނުހިކިފާ. ކޮޅިތައް ހަދާ ގަދަ ރޮޅިލާފު ވައިގާ، ތޮޅިހެން ރުވާ ކަފަ ފޮޅިގެން މަދާ ދުވަހޭ މީ. ކޯރުގެ ތެރޭގާ އޮއެވަރު ދެމޭތާ، ލޯ ދެން ދެމެރިފާ، ޖޯރެއް މި ނެތިފާ. އޯގާ މި ވެރިޔަކު ހޯދާ ނެތީމާ، ނޯށުން މަ ރޮއެ ރޮއެ ރޯސަހަ ނިމޭ ދުވަހޭ މީ. ހެނދުނު ތެދުވެގެން މޫސަ ދިޔައީ ވަލަށެ. އެއީ ފަންގި ވިންނާނޭ ފަންކޮޅަކާ ކާނެ ކާއްޓެއް ހޯދުމަށެ. މޫސަ ވަލަށް ދިޔުމުން ފާތުމަ އާދަވެގެން ވަންނަނީ ބަދިގެއަށެ. އެހެންކަމުން މިއަދުވެސް ފާތުމަ ބަދިގެއަށް ވަނީ ހަސަނު ގޮވައިގެންނެ. ހަސަނަށް މިހާރު ހިނގޭ. ނަމަވެސް ޒާތެއްގެ ގޮތަކަށެ. ބައެއްފަހަރު ވެއްޓެމުން، ބައެއްފަހަރު ފިރުކެމުން، އެކަހަލަ މިކަހަލަ ގޮތަކަށް މަންމަގެ ލިބާހުގެ ފަސްބައިގާ ހިފަމުން ހަސަނު ބަދިގޭ ތެރޭގާ އުޅޭ. ފާތުމަ ހެނދުނުގެ ނާސްތާއަށް ބިނބި ފުށްކޮޅެއް ހިލާލިއެ. ފޮނިކޮށެ. އެއީ ހަސަނަށެ. ދެން ދެތިން ރޮށި ދަމާލިއެ. މަސްހުނިކޮޅެއް މޮޑެލިއެ. އަދި ރޭ ހުރި އުނިއަށް ދިޔަފޮދުގެ ވަސް ބަލާލާފާ އަދި އެއްފަހަރު އުނދުންމައްޗަށް އުދާފާ ހޫނުކޮށްލިއެ. ބިނބި ފުށްކޮޅާ ސައިފޮދު ހަސަނަށް ދީފާ ފާތުމަ ނާސްތާކޮށްލުން ލަސްކޮށްލީ މޫސަ ވަލުން އަންނާންދެންނެ. މަގޭ ދަރިފުޅާ ހަސަނާ، ކަލޯ ވައިތެރެއަކަށް ވެދާނެތީ މަންމަ ހާދަ ދެރައެއްވޭ. ވާތުން އެއްޗިހިގެ ނުހިފާ. އާ، މިއަތުން. މިއަތުން. އާ، ކަނާތުން ހިފާ. ވާތަކީ ސީދޮންނަ އަތް. ކަނާތަކީ ބަތްކާ އަތް. ފާތުމަ އެންމެ ދެރަވަނީ ހަސަނު ވައިތެރިއަކަށް ވެދާނެތީއެ. ނަމަވެސް އެކަން ވާނޭހެން ހީވަނީ ހަމަ އެހެންނެ. އޭނާ ބޮޑުވަމުން ދިޔަދިޔަހެން ވައިތެރިކަން ވެސް އަންނަނީ ބޮޑުވަމުންނެ. މޫސަ ވަލުން އަތުވެއްޖެ. ކިރިއްސާފާ ހުރި ފަންވަތްތަކުން ހަދާފާވާ ދެބޮނޑި ފަން ތަނޑިޔަލެއްގެ ދެކޮޅުގާ އަޅުވާލާފާ ހުއްޓެ. އޭނާގެ ކޮނޑުގާ އަޅުވާލާފާ އޮތް އެ ތަނޑިޔަލުގާ ދެން އޮތީ ކާށިފައްޗެކެ. މޫސަ އައިގޮތަށް އައިސް އެއްޗެތި ބަހައްޓާފާ ހިންދަމާލާފާ ނިއްކުރިން ދާ ފޮހެލައިފިއެ. ހަސަނު ސައިބޮއެފިތަ؟ އާ، އެސޮރު ސައިބޮއެފި. އެކަމަކު މިއަދުވެސް އެވަރަށް ގަދަ ދެއްކީމާވެސް ފެންބޯތަށީގަ ހިފީ ހަމަ ވާތުން. އެ ދެން ކިހާ ދެރަކަމެއް. ދެރަ ނުވޭ. އިރާދަކުރެއްވިއްޔާ މިސޮރު ނަސީބުވެރި ކުރައްވާނެ. ވާތްތެރިޔަކަސް ކަނާތްތެރިޔަކަސް ނަސީބެއް ލައްވާފިއްޔާ އެ ނިމުނީނު. މަށަށް ފެންނަނީ އެކަމާ ދޭތެރޭގަ މާ ބޮޑަށް ގަދަ ނުދައްކަން. އެހެން ހެދީމަ އެސޮރު މާ ބޮޑަށް ހިތުގަ ޖެހެނީ. އެއީ މަށަކަށް ވެސް ބަލާކަށް ފަސޭހަ ތަނެއް ނޫން. އަހަރުމެންނަށް ދެއްވި އަތެއް ތިންބޭންނަށް ވެސް މާތްކަލާނގެ މިންވަރުފުޅުގަ ހުރިގޮތްވެ ނިމުނީ. އެއީވެސް ރަޙްމަތްފުޅު. އެހެންވީމަ މިކޮއެފުޅުގެ ހުރިހާ ކަމެއް ވެސް އެކަލާނގެ ބައްލަވާނެ. ރަޙްމަތް ލައްވާނެ. ދެން އެކަން ދޫކޮށްލާ. މޫސާ، ތިޔައީ ތެދެއް. މަށަށް ވެސް ފެންނަނީ ތިޔަ ގޮތް. އަހަރެމެން ބަލަންވީ މިސޮރަށް ކިޔަވައިދެވޭތޯ. އެއްޗެއް އަންގައިދެވޭތޯ. އެކަން ނުކޮށް ތިބެން ހަދައިގެން ދުވަސް ހިނގައިދާނެ. އަހަރެމެން ނުކައި ތިބެގެން ވެސް އެކަން ކުރެވޭތޯ ބަލަންވީ. މިހާރު އެހެރަ ފިޔަވަޅުގަނޑު ޖެހެނީ. ދެން ފެންނާނީ ވާހަކަ ދެއްކޭތަން. އެހެންވީމަ މިއަދު އަހަރެމެން ތިބެންވާނީ އޭނާގެ މައްޗަށް ބަލަބަލާ. މިހާރުވެސް އަލިފު އެއީ ތެދަށް އޮންނަ އެއްޗެއްކަން އަންގައިދޭންވީއޭ އަހަރެންގެ ހިތަށް އަރާ. ހަސަނު ދެކެ ފާތުމަ ތިޔަ ލޯބިވަނީ މާ ވަރަކަށް ވިއްޔަ. އެކަމަކު އެސޮރަށް އަދި ތިޔަވަރެއް ނުވާނެ. އެހާ ހިސާބަށް ދިޔުމުން އެކަން ކުރާނެ. މިހާރު އަހަރެން ބަލަންވީ މިއުޅޭ ކުދިވެރިން ލަވާ ހަޅޭތަކުގެ ތެރޭގަ ހުންނަ ހަޑިހުތުރު އެއްޗެތި ވީހާވެސް ނީއްވާ ހިފެހެއްޓޭތޯ. މި ދެވޭ ކާއެތިކޮޅު ދިނުމާ، މި ޖިފުޓިގަނޑުގަ ނަމަވެސް، މިވަރުވާ ފެނާ، މި ނިންދަވާ ނިންދެވުން ވީހާވެސް އެއްގަވާއިދުން ފަރުވާތެރިކަމާއެކު ބެހެއްޓުމާ، ބަލިތަކުން ސަލާމަތްވޭތޯ ކުރެވޭ އޮތްހާ މަސައްކަތެއް ކުރުން. ފާތުމައަށް ތިޔަ ފެންނަނީ މަށަށް ވެސް ފެންނަ ގޮތް. އެކަމަކު އޭނާ ނިންދަވަން ވެގެން ކޮންމެ ރެޔަކު އާދަކޮށް ތިޔަ ގޮތަށް ފައިމޮޑެ ދިނުމާ، ތިޔަ ކިޔާދޭ ނާނާ އެސޮރު ބޮޑުވެގެން އަންނައިރު ވަރަށް ބޮޑު ބައްޔަކަށް ވާނެހެން މަށަށް ވަރަށް ހީވޭ. އެއީ މަށަށް ވަރަށް ނުފެންނަ ކަމެއް. މޫސަވެސް ދެން ދައްކާ ވާހަކަ. އަހަރެންގެ މަރުދުވަހަށްވެސް އެސޮރުގެ ފައިމޮޑެދޭނަން. އެއީ އަހަރެން އޭނާ ދެކެ ލޯބިން ކުރާ ކަމެއް. އަހަރެންނަކަށް އެކަން ހުއްޓައެއް ނުލެވޭނެ. އެ ނާނާއަކީ އަހަރެންނަށް އަބަދުވެސް ރީތި ނާނާއެއް. އެ ނާނާ ކިޔާލެވުނީމަ އަހަރެންގެ ޅަދުވަސް ވެސް ހަނދާން ވަނީ. އަދި އެސޮރު ނިދާލެއްވެސް ފަސޭހައީ. މިހާރުވެސް ނުނިދިގެން އުޅޭ ރޭރެއަށް މަންމާ އެ ނާނާ ކިޔާށޭ ބުނާނެ. އެހާވެސް އެސޮރަށް އެ ނާނާ ރީތި. އެހެންވީމަ އެ ދެކަންތައް އަހަންނަކަށް ހުއްޓައެއް ނުލެވޭނެ. މޫސަ ވަރުބަލިވަންދެން ފަންގި ވިދެފިއެ. މިހާރު އާ ފަންގަނޑެއް ވިންނަން އެ ފެށީ ފާތުމައެ. މޫސަ ދިޔައީ ހަސަން ފެންވަރުވާލުމަށެ. އޭނާ ވަޅުދޮށުގާ ބަހައްޓާގެން ފެންވަރުވާފިއެ. ފެންވަރުވާ ހަދާގެން ގެޔަށް ގެނެސް ދެކޮޅު ތޯޑުވާފާވާ ކަނޑިހިކޮޅެއް އަންދަވާލާ ބޯ އޮމާން ކޮށްލާގެން ގެނެސް ގޭ އޮޅިމަތީގާ ބާންދާފިއެ. އަދި ފާތުމައޭ އެސޮރު ރަނގަޅަށް ބަލާށޭ، މިދަނީ ލާގެން ކާނެ އެއްޗެއް ލިބޭތޯ އަތިރިމައްޗަށޭ ބުނެފާ ހަސަނު ނުކުމެގެން ހިނގައްޖެ. ހަސަނު މަޑުމަޑުން ތެދުވެއްޖެ. ފާތުމަ އިނީ އޭނާއަށް ފުރަގަސްދީގެން ކަހަލަ ގޮތަކަށް ފަންގި ވިންނާށޭ. ހަސަނު މަޑުމަޑުން ފިރުކެމުން ގޮސް ތަންކޮޅެއް ދުރުގާ ހުރި ފޮށިގަނޑެއްގެ މަތީގާ އޮތް ކޮށާވަޅިއެއް ނަގާފިއެ. އަދި ވަޅި ހިފާގެން އެކަހަލަ ގޮތަކަށް އައިސް ފާތުމަ ކާރީގާ ހުރި ތިރި ގޮނޑިއެއްގެ މައްޗަށް އަރަން އުޅެން ފަށާފިއެ. އޭނާގެ އެއްއަތުގާ ކޮށާވަޅި އޮތެ. އޭނާއަށް ގޮނޑިއެއް މުޅިން ނޭރި އުޅެނިކޮށް އެއްލި ކަޅިއަކުން ފާތުމައަށް އެތަން ފެނިއްޖެ. ހަމަ ފެނުމާއެކު ސިއްސައިން ގޮސްފާ ވަރަށް ބާރަށް ހަޅޭއްލަވާގަނެވިއްޖެ. މަގޭ ދަރިފުޅާ، ވަޅި ހެރިދާނެ. އެއަޑަށް ސިހިގެން ގޮސްފާ ހަސަނު ގޮނޑިމަތިން ވެއްޓިއްޖެ. ވީ ވަރަށް ދެރަ ގޮށެ. އޭނާ ވެއްޓުނީ ވަޅިއާއެކުގެ. އެ ވަޅި ހަސަނުގެ ވާތު ބުމައަށް ހެރިއްޖެ. ހެރުނު ތަނުން ހޯސްލާފާ ލޭތައް އަންނަން ފަށާފިއެ. އެތަން ފެނިފާ ފާތުމަގެ ހަމަހޭވެރިކަން ކެނޑޭވަރު ވެއްޖެ. ރޮނީއެ. ލޭތަކާއެކީގާ ހަސަނު އުރާލާގެން ދުވަނީއެ. މޫސަޔަށް ގޮވަނީއެ. ނުފުއްދޭވަރުގެ ނަދުރުތައްވެސް ގޮވަނީއެ. އެ ވީ ވަގުތުންވެސް ވަޅުދަށުން ފެންދާންޏެއް އަޅާލާފިއެ. އެހިސާބުގެ މީހުންތައް އެއްވެއްޖެ. އެކަކު ދުވެފާ ގޮސް މޫސަޔަށް އަންގާފިއެ. އަދި އެހެން މީހަކު އައިސް މަސްތައްކޮޅެއް ހިމުން ހިމުންކޮށް ކަހާލާފާ ލޭމަތީގާ އަޅާލާފިއެ. އެޅުމުން ހަމަ ވަގުތުން ލޭ މަނާވެއްޖެ. މޫސަޔަށް ގޭދޮށަށް އާދެވުނުއިރު ހުރިހާ ކަމެއްވެ ނިމި ހަމަޖެހިއްޖެ. އޭނާއަށް ފެނުނީ ބިންމައްޗަށް އެޅިފާ ހުރި ލޭތަކެއް. ފުރަތަމަވެސް އެ ލޭތައް ވެއްޔާ އެކީގާ ނަގާފާ ނިއްކުރީގާ ޖައްސާލިއެ. މަގޭ ދަރިފުޅަށް މިއަދު މިއަށްވުރެ ބޮޑުވަރުވިނަމަ، މޫސަޔަށް އާދެވުނުއިރު އަހަންނެއް ދުނިޔެއަކު ނުހުރީސް. ނަސީބަކުން އެފަދަ ކަމެއް ނުވެ ސަލާމަތް ކުރައްވައިފި. ޝުކުރުގެ ކޮޅެއްވެސް ނެތް. ވީގޮތް މިހާރު މޫސަޔަށް އެނގިއްޖެތަ؟ އާ، ވީގޮތް މިގޭދޮށު މީހުން ކިޔާދީފި. އެކަމަކު ފާތުމައަށް ނުވިސްނި ކުރެވުނު ކަމަކުން ދެރަގޮތެއް ވީ. އެއީ އެސޮރުގެ އަތުގަ ވަޅިއެއް އޮއްވާ، އަމުދުން ފިރުކިފާ ކަހަލަ ގޮތަކަށް ގޮނޑިއަށް އަރަނިކޮށް، އެހެން ސިއްސާގެން ދާގޮތަށް ގޮވާލީމަ އެއީ ވެދާނެ ގޮތެއް. އެކަހަލަ ވަގުތުގަ ހަދަންވާނީ އެހެނެއް ނޫން. މާ ކަންބޮޑުވާގޮތް ނުދައްކާ ހަމަޖެހިގެން ވިސްނުމުގެ ބޭނުންކޮށްގެން އޭނާގެ އަތުން ވަޅި އަތުލާނީ. އެހެންނޫނީ މިއަށްވުރެ އަދި ދެރަގޮތެއް ވެސް ފަހަރުގަ ދިމާވެދާނެ. އެރޭ ހަތަރުދަމު މޫސަޔާ ފާތުމަ ތިބީ ހަސަނުގެ ގާތުގާ ހޭލޭ. ފަތިސްދަމަށް އެޅުނު ފަހުން ފާތުމަ ބުނެބުނެގެން މޫސަ ނިދާލަން އޮށޯވެއްޖެ. މިހާރު ހަސަނުގެ އުމުރުން 6 އަހަރެއް. އޭނާގެ މޫނުމަތީގާ އެއްކަލަ ދުވަހު ވަޅިން ޒަޚަމްވީ ލަކުނު ވަރަށް ރީތިކޮށް އެނގެން ހުއްޓެ. ވާތު ބުމާގެ މެދުގާ ހުރަހަށް ހުންނަ ލަކުނެކެ. އެ ލަކުނުން ހުންނަނީ އިސްތަށިވެސް ނުފަޅޭ. މިކަމާމެދު ފާތުމަ ވަރަށް ހިތާމަކުރޭ. އެ ވާހަކަ ދައްކަމުން އައިސް އެއްދުވަހަކު އޭނާގެ ރައްޓެހި ހަލީމަގެ ގާތުގާ ބުންޏެ. ހަލީމަ ހިތުން ކިހާ ދެރަކަމެއް. އަހަރެންގެ ދަރިފުޅު ހަސަނުގެ މޫނުމަތީގަ ހުރީ މުޅިންވެސް އައިބު. އެސޮރު ވާތު ބުމާގަ ބޮޑު ލަކުނެއް. ކަނާތު ކަންފަތުގެ ފޫޅުގަނޑެއް ނެތް. އެދެން ވިހޭއިރުވެސް ހުރި އައިބެއް. އަދި އެކަން އެހެން ވެފަ ނިމުނީކީ ނޫނޭ. އެފަކީރަކީ ހަމަ ރަނގަޅު ވައިތެރިއެއް. މީވެސް މާތްކަލާނގެ މިންވަރު ކުރެއްވި ގޮތް. އަދި ކޮބާ ހަލީމަ ދަންނާނެ ކަމެއްވެސް ނޭނގެ. އެސޮރު އެންމެ ބިރުގަންނަނީ ކޮން އެއްޗެއް ދެކެ ކަމަށް. އަހަރެން އެކަމާ ހެދި ވަރަށް އަޖައިބުވެސް ވަން. އޭނަ އެންމެ ބިރުގަންނަނީ ފިހުނު ބަނބުކެޔޮ ދެކެ. ބަނބުކެޔޮ ބުރިއެއް ފިހެފަ ރަތްތޮށިވެފަ އޮއްވާ ފެނިއްޖިއްޔާ އޭނަ ބިރުން ގޮސް ހޭވެސް ނެތިދާނެ. އެކަން އެހެން ވާންވީ ކީއްވެގެން ކަމެއްވެސް ނޭނގެ. އޭނައަކަށް އެކަހަލަ ކަމެއް ދިމާވެފައެއްވެސް ނޯންނާނެ. ވީހާވެސް ކަމަކީ ނުކާންވެގެން ރޮއެ ރޮއެފަ މާބޮޑަށް ބޮޑާ ދައްކާގެން އުޅުނު ރެޔަކު ބޮޑުމާލި އަރާނޭ ރޯކުދިންގެ ތުން ކާނެ ކިޔާގެން ކިޔާ އުޅޭ ނާނާ ލަވަ ކިޔާފަ އޭނަ މަސަލަސްވީމަ ކާންދޭންވެގެން އަށިމައްޗަށް ގެންގޮސްފަ އަހަރެން އެއްޗެއް ބުނީ. އެރޭ އަހަރެން އޭނައަށް ފިހުނު ބަނބުކެޔޮ ބުރިއެއް ނަގާ ދިއްކޮށްލާފަ ބޮޑުމާލި ބުނީ ނުކައިފިޔާ މަގޭ ހަސަނު ކާލާނީއޭ. މީ ބޮޑުމާލި ދިން ބަނބުކެޔޮ ބުރިއެކޭ ބުނީ. އަހަރެން ހަމަ އެހެން ބުނިތަނާ އޭނަ ވަރަށް ބާރަށް ރޮއިގަތް. ދެން އޭގެ ފަހުން ފިހުނު ބަނބުކެޔޮ ބުރިއެއް ފެނިއްޖިއްޔާ ހޭނެތޭ ވަރުވޭ. އެހާވެސް އޭނަ ބިރުގަނޭ. ތިޔަކުރީ އެއްގޮތަކަށްވެސް ކޮށްގެންވާނެ ކަމެއް ނޫން ފާތުމާ. ކުޑަކުދިން އެކަހަލަ ދާދި ކުޑަކުޑަ ކަމަކުން މުޅި އުމުރަށް ބިރުގަންނަ ގޮތް ދިމާވޭ ބުނާތީ އަހަން. އަދި ބޮޑެތި ބަލިބަލިވެސް ޖެހޭ ބުނާތީ އަހަން. ހަލީމަ ނަސޭހަތުގެ ރާގެއްގާ ބުނެލިއެ. ކޮންމެއަކަސް ހަސަނު ދެކެ ފާތުމަ ވަނީ އަމަށަކު ލޯތްބެއް ނޫނޭ. ހަސަނާ ބެހޭ ކޮންމެ ކަމެއް ފާތުމަ އެހާ ރަނގަޅަށް ހަނދާން ވެސް ހުރޭ. ހަސަނަށް ކަމެއް ވެދާނެތީ ފާތުމަ އަބަދުވެސް ހުންނަނީ ނޭވާ ކުރުކޮށްގެންނޭ، ދެލޯ ބޮޑުކޮށްގެންނޭ. ހަސަނު އެދުރުގެއަކަށް ލައިފިއެ. އެތަނުން ވޮށިފިލާ އަޅާދީ އަކުރު އަންގާދޭން ފަށައިފިއެ. އެދުރުގެއިން ގެޔަށް އައުމުން ފާތުމަވެސް ވަރަށް މަސައްކަތްކޮށްދޭ. އެހެން ގޮސް ފިލިފޮތުން ކިޔާން އެނގުނީމާ، އެގޭ ކައިރީގާ ހުންނަ ގެއެއްގެ ކުއްޖަކު ލައްވާ ހަސަނަށް ތާނަ އަކުރު ދަސްކޮށްދޭން ފަށައިފިއެ. ހަސަނު ކިޔެވުމަށް ވަރަށް މަސައްކަތްކުރޭ. އޭނާޔަކީ ސިޔާސަ ކުއްޖަކަށް ނުވިއެ. ތަންގަނޑު ކުދިންނާއެކީގާ އަތިރިމައްޗަށް ގޮސް އުޅޭ ކުއްޖަކަށް ނުވިއެ. މަންމަގެ ބަސްނާހާ ބޯހަރު ކުއްޖަކަށްވެސް ނުވިއެ. އަދި އޭނާގެ ފަގީރުކަމާ، މައިންބަފައިންގެ ނުފޯރާކަމާ، ގެދޮރުގެ ނިކަމެތިކަމާމެދު ޝަކުވާކުރާ ކުއްޖަކަށްވެސް ނުވިއެ. އޭނާއަށް ކަތީބުގެ ގެވެސް ފެނޭ. ކަތީބުގެ ކުދިން މެޓާތައް ކާތަނާ، ކުލަކުލައިގެ ރީތި ހެދުންތައް އަޅައިގެން ކުޅެން އުޅޭތަން ވެސް ފެނޭމެ. އެކަމަކު އެއްދުވަހަކު އެދުރުދައިތަގެ ގެއިން ގެޔަށް އައިސް ވަދެފާ ރޮއެގެންފާ ބުންޏެ. މަންމާ، އަހަރެން ބޯޅަ ކުޅޭ ހިތްވަނީ. އަހަންނަކަށް ބޯޅަ ނުލިބޭނެތަ؟ ދަރިފުޅު އެކުދިންނާ އެކީގަ ބޯޅަ ކުޅެން ދާނީ. ފާތުމައަށް އޭނާގެ ފަގީރުކަމުން ބޯޅައެއް ހޯދާދެވެން ނެތް ވާހަކަ ބުނަން ކުޅަދާނަ ނުވެގެން ބުނެލިއެ. ނޫނޭ މަންމާ، އަހަރެން އެތަނަށް ބޯޅަ ކުޅޭކަށް ދާހިތެއް ނުވޭ. އެތަނަށް ދިޔައިމަ ތަނެއް ހަލާކުވެދާނެ. އަހަންނަށް އެކަހަލަ ބޯޅަ ލިބެންދެން އެތަނަށް ނުދާނީ އަހަރެން. ހަސަނުގެ އޭނާގެ ހިތަށް ކުޅަދާނަ ނުވާ ފަދަ އަސަރަށް ކެތްކޮށްލުމުގެ ގޮތުން މިގޮތަށް ކަނޑައަޅައިފިއެ. ތިޔަގޮތެއް ކަމަކު ނުދާނެ. އެދުރުދައިތަ ގެޔަށް ދާންވާނެ. އަދި މަގޭ ހަސަނު މިއަންނަ އަހަރު މަދަރުސާއަށްވެސް ލައްވާނަމޭ ބައްޕަ އޮތީ ބުނެފަ. އެހެންވީމަ ކޮންމެހެންވެސް އެދުރުދައިތަގެ ގެޔަށް ދާންވާނެ. ކެތްކޮށްލާ. ބައްޕަ އައިމަ ބުނެގެން ކޮންމެވެސް ގޮތަކުން ބޯޅައެއް ހޯދާދޭނަން. އިރާދަކުރެއްވިޔާ މަގޭ ހަސަނަށް ބޯޅައެއް ލިބޭނެ. ފާތުމަގެ އަތުން ހަސަނުގެ ބުރަކަށީގާ ފިރުމާލިއެ. އެރޭ މޫސަ ގެޔަށް އައުމުން ފާތުމަ އެވާހަކަ ބުނެފިއެ. އަދި ކޮންމެވެސް ގޮތަކުން ހަސަނަށް ބޯޅައެއް ލިބޭތޯ ބަލާދޭށޭ ބުންޏެ. އިރާދަކުރެއްވިއްޔާ އެސޮރަށް ބޯޅައެއް ލިބޭނެ. އަހަރެން މާދަން އެކަމަށް ފަށާނަން. 10 ވަރަކަށް ރުފިޔާއަށް ބޯޅައެއް ލިބުނަސް ތިޔަ ކަންތައް ކޮށްދެވޭތޯ ބަލާނަން. އެހެންނޫނީ ތަންގަނޑު ކުދިންގެ ތެރެއަށް އޭނަ ބޯޅަ ކުޅެން ދާން ފަށާފާނެ. އޭރުން ހަށިގަނޑަށް ގެއްލުން ލިބި، އަންނައުނު ހަލާކުވެ، އުޅުން ގޯސްވެ، ދުވާލުދާ ހަތަރުދަން ގެއްލި، ގޭގަ މަޑުނުވާން އާދަވެ، މިކަހަލަ ދެރަ އެތައް ކަމެއް ވެދާނެ. އަހަރެން މިހާރު ފަންގި ވީންނަވަރަށްވުރެ އިތުރަށް ދުވާލަކު ގަނޑެއްނަމަވެސް ވިނދެލާ، ވަލުން ގެންނަ ކާށި ގިނަކޮށްލާ ހަދާލަނިކޮށް ތިޔަކަންތައް ވެދާނެ. އަދި އަހަރެން މިއުޅެނީ ދެކުއްޖަކާ ބައިވެރިވެގެން އުވަވަޅެއްވެސް ޖަހާލަން. އެހެންވީމަ މާ ގިނަ ދުވަހެއް ނުވެ ބޯޅައެއް ހޯދާދެވިދާނެ. އަދި ބޯޅަ ހޯދުމުގެ އިތުރުން ވެސް އެސޮރަށް ބޭނުން ބައެއް އެހެން ކަންތައްތައް ކޮށްދެވިދާނެ. އެސޮރަށް ބޯޅައެއް ހޯދާދޭވަރަށް އެސޮރު ބަސްވެސް އަހައެއްނު ދޯ؟ މޫސަ އޭނާގެ ލޯބިވާ ދަރިފުޅަށްޓަކާ ދުނިޔެ އާބާދުކޮށްދެނީއޭ. މޫސަގެ ދެމަފިރިން ނުކައި ނުބޮއެ ތިބެގެން ވެސް ހަސަނަށް ކިޔަވާދެވޭތޯ ބަލަނީއޭ. އެއްޗެއް އަންގާދެވޭތޯ މަސައްކަތް ކުރަނީއޭ. އެ ދެމަފިރިންނަށް ލިބެނީ ވަރަށް ކުޑަކުޑަ އާމްދަނީއެކޭ. ފަންގި ވިނދިގެން ލިބޭ މަދު ލާރިކޮޅެކޭ. ދެން މޫސަ ވަލަށް ގޮސްގެން ގެންނަ ކާށީގެ ތެރެއިން އެރިކާއްޓަށް ލިބޭ ހަތަރުބައިކުޅަ އެއްބައެއް. އެ ކާށިކޮޅު ލިބެނީ އެހާ ދުރަށް ހިނގާ، އެހާ ބުރަކޮށް ކާށި އުފުލައިގެންނޭ. މޫސަގެ ދެމަފިރިންނަށް މިއަށްވުރެ ގިނައިން ވެސް ލާރި ހޯދިދާނެ. ނަމަވެސް އަބަދު އެ މަސައްކަތުގާ ތިބެވެން ނޯންނާތީ އެހާކަން ހާވަރު ވަނީއޭ. އެ ދެމަފިރިންނަށް ލިބޭ ލާރިކޮޅުން ކާފާ ގޭގެ ފުރާޅުގަނޑު ރަނގަޅުކޮށްލުން، ބަދިގެގަނޑު ހަދާލުން ފަދަ ކަންތަކަށް އަދި އަންނައުނު ހޯދުން ފަދަ ކަންތަކަށް ވެސް ވިސްނާލަން ޖެހޭ. އަދި އަމްދުން މިހާރު ހަސަނުގެ ހެދުން ހޯދުން، ފޮތް ހޯދުން، އަދި ހަސަނަށް ބޭނުން ބައެއް ތަކެތި ހޯދާދިނުމުގެ އިތުރަށް ހަސަނަށް މީރު އެއްޗެތި ކާންދިނުން ފަދަ ކަންތައްތަކަށް ވެސް ލާރި ޚަރަދުވޭ. މޫސަ އިތުރު މަސައްކަތެއް ކުރުމުގެ ގޮތުން ބަޔަކާ ބައިވެރިވެގެން އުވަވަޅެއް ޖަހައިފިއޭ. އަދި އިތުރަށް ފަންގި ވެދިގެން ވެސް ލާރި އިތުރުކޮށްފިއޭ. މީހުންނަށް ރުކުއަޅާދީގެން އެރިކާށި ވެސް ހޯދައިފިއޭ. ފާތުމަ ތެޔޮ ހާނައިގެން ވެސް އިތުރު ލާރި ހޯދައިފިއޭ. މިގޮތުން ހޯދާ ލާރިން ހަސަނަށް ބޯޅައެއް ގަނެދީފާ، ރީތި ދެތިން ހެދުން ކަނޑާދީފާ، ދެން ހުރި ލާރި ރައްކާކުރީ ހަސަނު ނަކެއްގެ ލެއްވުމާ ބެހޭ ކަންތައްތަކަށޭ. އެ ދެމަފިރިން ގަސްތުކުރީ އެކަން ވީހާވެސް ރަނގަޅަކަށް ކޮށްދިނުމަށޭ. އެހެންކަމުން ގޭތެރެ ތަންކޮޅެއް ތަނަވަސްކޮށްލާ، ބޮޑުއަށި ގަދަކޮށް ރީތިކޮށްލާ، ސަނދުވާއެއްވެސް ދަމާލާ، ބަދިގެއަށް ފެންޑާއެއްވެސް އިތުރުކޮށްލާ، މިކަންކަން ކުރުމަށް މޫސަ މަސައްކަތް ފަށައިފިއޭ. މިކަމުގެ ނިޔަތުގާ ފާތުމަ އަދިވެސް އިތުރަށް މަސައްކަތް ކުރަނީއޭ. އެގޮތުން ފާތުމަ ރޯނުވެސް ވަށަން ފަށައިފިއޭ. މިހާރު ކޮންމެއަކަސް ފާތުމަޔާ މޫސަ އުޅެމުންދަނީ ވަރަށް އަވަދިނެތިއޭ. އެ ހުރިހާ ކަމެއް ކުރަމުން ހަސަނަށް ޤުރުއާން ކިޔަވާދިނުމުގާވެސް ފާތުމަ ވަގުތު ހޭދަ ކުރޭ. މިއަންނަ އަހަރަކީ ހަސަނު އެރަށުގެ މަދްރަސާއަށް ލައްވަން ގަސްތުކޮށްފައިވާ އަހަރެއް. އެހެންކަމުން އެހާތަނަށް އޭނާއަށް ރަނގަޅަށް ޤުރުއާން ކިޔަވާދީ، ފަރިތަކޮށް ތާނަ ކިޔަން އެނގޭވަރު ވޭތޯ ބެލުމަށް ފާތުމަ އަޒުމް ކަނޑައަޅާފައިވަނީ އޭނާގެ ކެއިން ބުއިމަށް ދީފައިވާ ސަމާލުކަމަށްވުރެވެސް ވަރުގަދަ ސަމާލުކަމެއް ދީގެންނޭ. އަމިއްލަ ނިންޖާ އަރާމަށްވުރެވެސް މުހިއްމު ކަމެއް ދީގެންނޭ. ހަސަނަކީ ލަންދޫގެ އެންމެ ފަގީރު ދެމަފިރިންގެ ދަރިފުޅުކަމަށް ވީނަމަވެސް، އޭނާއަކީ ލަންދޫގާ ހުރި އެންމެ އުފާވެރި ކުއްޖާ ނޫނެކޭ އޭނާގެ ހިތަކަށް ނުވަދޭ. އޭނާގެ ފެންވަރުން އޭނާ ބޭނުން ހުރިހާ އެއްޗެއް ލިބޭ. ކެއިން ބުއިމާ އަންނައުނުންނޭ. ކުޅިވަރު ކުޅުމުގެ ގޮތުންނޭ. އަދިވެސް ގޭތެރޭގެ އެކި ކަންކަމުގައޭ. ހަސަނު ނިދާ އޮށި އަށިގަނޑު މިހާރު ހުރީ ފިލާއެޅި އައްޓަކަށް ހަދާފައޭ. ގޮދަޑިއެއް ނުލިބުނު ނަމަވެސް ރަޖާގަނޑެއްވަނީ އަޅާދީފައޭ. ދެ ބާލީހެއްވެސް އޮވޭ. ހަސަނު ލިޔާނެ މޭޒެއްވެސް މޫސަ ވަނީ ޖަހާދީފައޭ. އެ މޭޒް ޖަހާފާ ވަނީ މުޅިންވެސް ބޯކެޔޮ ހޮޅުންނޭ. ހޮޅު ފަޅައިގެން އޭގެ ފަތި މަށައިގެންނޭ. މޭޒުގެ ފައިތަކަށްވެސް ހުރީ ބޯކެޔޮ ހޮޅެއް. ހަސަނު ފިލާވަޅު ދަސްކުރަން އިންނަ ގޮނޑިވެސް ޖަހާފާ ވަނީ ހަމަ އެހެން ބޯކެޔޮ ހޮޅުންނޭ. ވަރަށްވެސް ސާދާ، ވަރަށްވެސް ރީތި މޭޒަކާ ގޮނޑިއެކޭ. މި ހުރިހާ ކަމެއްވެސް މޫސަޔާ ފާތުމަ ކޮށްދެނީ އަންނަ އަހަރު ހަސަނު މަދްރަސާއަށް ދާންވާއިރަށޭ. މިހާ ހިސާބުން މިރޭ ތިޔަބޭފުޅުންނާ މި ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ބައްދަލުވެލުމަށް. ވައްސަލާމު ޢަލައިކުމް.